報道，2025世界女子斯諾克錦標賽琴日喺東莞結束全部賽事。決賽當中，中國球手白雨露喺局分2-4落後嘅逆境之下，連贏4局，6-4逆轉擊敗世界排名第一嘅泰國選手努查魯特，成功衛冕。世界女子斯諾克錦標賽吸引咗嚟自11個國家同地區嘅70幾位選手參賽。舊年嘅賽事，白雨露就係擊敗泰國球手努查魯特奪冠，一鳴驚人。佢喺今年嘅世錦賽小組賽對陣烏特巴雅爾，白雨露轟出今屆賽事首桿單桿破百嘅表現。而進入淘汰賽階段之後，白雨露先淘汰 U21冠軍泰國新銳查諾伊，之後擊敗多屆女子世錦賽冠軍吳安儀。半決賽又淘汰黑馬夏雨瑩晉級決賽。呢次決賽，佢再次同泰國球手努查魯特決戰，2-4落後嘅情況之下，佢喺逆境連贏4局，關鍵嘅粉波之爭贏得夠驚險，決定勝負一桿，邊個入粉波邊個就勝出。白雨露呢桿錯失機會，努查魯特射入粉波，不過白波就入中袋達死，罰分兼送埋球權。關鍵時刻，白雨露一桿入袋。最終局分6-4逆轉世界排名第一嘅泰國選手努查魯特，成功衛冕。廣東台報導。